우와! 밖에 눈이 와! 온 세상이 하얗게 변하고 있어! 한방눈이야! 펑펑! 눈이 오고 있어! 우리 나가서 눈사람 만들자! 야호! 너무 신난다! 손 위에 눈이 소복소복 쌓이고 있어! 겨울이 왔다는 게 실감이 나! 눈의 여왕이 눈을 뿌려주나 봐! 그치? 이렇게 눈사람도 만들 수 있고! 썰매도 너무 신나! 얍얍! 받아라! 으하하! 내가 맞혔다! 눈사람도 너무 신나! 눈 내리는 날 너무 좋아! 얘들아, 모여봐! 나 눈사람 만드는 거 도와줘! 으응! 이야, 완성이다! 우리가 다 같이 만든 눈사람! 에이츠! 밖에 오래 있었더니 조금 추워! 겨울바람이 차다! 얘들아, 따뜻한 차랑 간식이야! 먹으면서 몸을 좀 녹이자! 국감이잖아! 잘 먹을게! 아, 오늘은 정말 재미있는 날이었어! 또 눈이 오면 다 같이 놀러 나가자! 으응! 너무 즐거웠어! 눈 오는 날은 정말 최고야! 다음 영상에서 만나요.